మనకైతే ఇక్కడ ఏషియన్ థియేటర్ అయితే అక్కడ ఫెన్స్ పైన ఒకటి ఉంది. సో దాన్ని అయితే క్యాప్చర్ చేస్తున్నాను. ఈ బర్డ్ ఏంటంటే చాలా చీర్ఫుల్గా ఉంటుంది, చాలా ఫాస్ట్ మూమెంట్ అయితే ఉంటుంది అనమాట. దాన్ని మనం ఫాస్ట్గా క్యాప్చర్ చేయాలనుకుంటే మినిమం 2000 షటర్ స్పీడ్ అయితే పెట్టాలి. సో నేనైతే సోనీ A6600 ఇది క్రాప్ సెన్సర్లో మంచి కెమెరా, ఈ కెమెరాని యూస్ చేస్తున్నాను. అండ్ సోనీ 200-600 వన్ ఆఫ్ ది బెస్ట్ లెన్స్ అనమాట సోనీలో. సో ఈ లెన్స్ని అయితే యూస్ చేస్తున్నాను. అండ్ ఈ ఇమేజ్ నుంచి ఒక ట్రైపాడ్ అయితే నేను యూస్ చేస్తున్నాను. అండ్ ఎందుకు ఈ టైప్ ఆఫ్ టీషర్ట్ కానీ ఈ యొక్క కవర్ కానీ ఎందుకు వేయించాను అని అంటే, వైల్డ్ లైఫ్లో మనం నేచర్తో అంటే ఎన్విరాన్మెంట్తో కలిసిపోవాలన్నమాట. సో బ్రైట్ కలర్స్ వేసుకొస్తే బర్డ్స్కి అవి ఎగిరిపోతాయి అన్నమాట. సో అందుకని వీటికి వేసుకుని ఈ యొక్క కవర్ కానీ ఈ షర్ట్ కానీ సో ఎన్విరాన్మెంట్లో కలిసిపోయి ఒక చోట కనుక ఉన్నట్లయితే అవి మనల్ని అంతగా పట్టించుకోవు. సో అందుకని అట్లా క్యాప్చర్ చేయడానికి అవకాశం ఎక్కువగా ఉంటుంది. సో మరీ లాంగ్ నుంచి మనం క్యాప్చర్ చేయలేం, ఖచ్చితంగా మనం దగ్గరికి వెళ్ళాలి షార్ప్ ఫొటోస్ కావాలంటే. సో అందుకని నేను ఈ టైప్ ఆఫ్ అయితే వేసుకుని వచ్చాను. మినిమం మీరు నా చూస్తే నా టోటల్ అటైర్ మీరు చూసినట్లయితే చూడండి, ఇది ఈ అటైర్ కొంచెం ఎన్విరాన్మెంట్లో కలిసిపోయి ఉంటుంది. సో డ్రై ల్యాండ్ కానీ వెట్ ల్యాండ్ కానీ ఎక్కడికి వెళ్ళినా కూడా ఇది పెద్దగా ఎఫెక్ట్ అవ్వదు అనమాట. సో ఒకవేళ మీరు కూడా ఫొటోస్ తీసేటప్పుడు ఈ టైప్ ఆఫ్ అటైర్ కానీ మెయింటైన్ చేసినట్లయితే సబ్జెక్ట్ దగ్గరికి వెళ్ళే అవకాశాలు ఉంటాయి. దీంట్లో ఉన్న స్పెషాలిటీ ఏంటంటే ఇది గాల్లోనే హంట్ చేస్తుంది. సో ఈ ఏరియాలో నాకు ఈ ఏషియన్ థియేటర్స్ అనేవి చాలా ఎక్కువగా ఉంటాయి. సో నేను ఈ వ్లాగ్ స్టార్ట్ చేసేటప్పుడే ఈ ఏషియన్ థియేటర్ అయితే బెస్ట్ అని చెప్పి నేను ఈ ప్లేస్కి వచ్చాను అనమాట. అండ్ ఏషియన్ థియేటర్ మనం క్యాప్చర్ చేయాలనుకుంటే కొన్ని విషయాలు మనం ఖచ్చితంగా తెలుసుకోవాలి. అవేంటంటే మనం ఆ సబ్జెక్ట్ యొక్క బిహేవియర్ని మనం అంచనా వేయాలి. ఈ ఏషియన్ థియేటర్స్ ఏంటంటే ఒక చోట ఉంటాయి, ఆ చోటు నుంచి ఫ్లై చేసి వెళ్ళి పట్టుకొని మళ్ళీ తిరిగి అదే చోటుకు వస్తాయి అనమాట. సో ఇలాంటి బిహేవియర్ మనం కనుక పసిగట్టినట్లయితే మనం ఆ యొక్క సబ్జెక్ట్ని క్యాప్చర్ చేయడానికి అవకాశం ఎక్కువగా ఉంటుంది. మనం బర్డ్స్ని 2-3 కేటగిరీస్ కింద అయితే షూట్ చేయగలుగుతాం. ఫస్ట్ వచ్చేసరికి డ్రై ల్యాండ్ అనమాట. డ్రై ల్యాండ్ అంటే ఇలా ఉంటుంది. సో ఈ డ్రై ల్యాండ్లో మనకి ఎక్కువగా నేను చెప్పినట్టు ఏషియన్ థియేటర్స్ కానీ కామన్ మైనర్స్ కానీ ఈ టైప్ ఆఫ్ కీటకాలను తినే బర్డ్స్ అన్నీ మనకి దొరుకుతాయి అన్నమాట. నెక్స్ట్ ఇంకోటి వచ్చేసరికి ఏంటంటే వెట్ ల్యాండ్ అనమాట. వెట్ ల్యాండ్ అంటే అదే వాటర్ బాడీస్, వెట్ ల్యాండ్ ఇవన్నీ ఒక టైప్ ఆఫ్ దానికి వస్తాయి. సో దాంట్లో మనకి ఏంటంటే ఈ కార్మరాన్స్ అంటే లైక్ నీటి బాతులు, నెక్స్ట్ పెల్లికాన్స్ ఇవి కూడా అక్కడే దొరుకుతుంటాయి. అవన్నీ ఫిష్ని తింటుంటాయి అన్నమాట. సో వాటిని మనం అక్కడ క్యాప్చర్ చేయగలుగుతాము. నెక్స్ట్ పిప్పెట్స్ కూడా మనం వాటర్ బాడీస్లోనే క్యాప్చర్ చేయగలుగుతాము. నెక్స్ట్ వచ్చేసరికి థర్డ్ పాయింట్ ఏంటంటే ఫ్రూట్స్ అంటే లైక్ ప్యారెట్స్ ఇవి కూడా మనకి ఏంటంటే చెట్ల మధ్యలో ఉంటుంటాయి అనమాట. లైక్ ఫారెస్ట్ టైప్లో ఉండే ప్లేసెస్లో అవి ఎక్కువగా ఉంటుంటాయి. లైక్ ప్యారెట్స్ కానీ లేకపోతే ఈగల్స్ కానీ ఇవి ఎక్కువగా ఆ యొక్క ఏరియాస్లో ఉంటాయి. సో ఈ 3 టైప్ ఆఫ్ కేటగిరీస్లో మనం ఎక్కువగా ఏ టైప్లోకి వెళ్తే అంటే ఏ లొకేషన్కి వెళ్తే ఏ బర్డ్ని మనం క్యాప్చర్ చేయగలుగుతామో ముందు మనకు అవగాహన ఉండాలి. సో మినిమం మనకి అవగాహన లేకుండా మనం క్యాప్చర్ చేయాలంటే కష్టం. చాలామంది ఏమనుకుంటారంటే వెళ్ళి తీసేద్దాము చేసేద్దాము అనుకుంటారు. సో అక్కడ చూడండి, ఇక్కడ నేను వెయిట్ చేస్తున్నాను కాబట్టి అక్కడ ఒక థియేటర్ వచ్చింది. సో నేను దాన్ని క్యాప్చర్ చేయడానికి ట్రై చేస్తాను. ఇట్స్ టూ ఫార్ అనమాట, చాలా లాంగ్లో ఉంది. కామన్గా మనకు కనబడే బర్డ్స్ చాలా అయితే ఇక్కడ మనకు కనిపిస్తుంటాయి. సో ఒక్కొక్క దాన్ని క్యాప్చర్ చేసుకుందాం. అండ్ బర్డ్ ఫోటోగ్రఫీ తీసేటప్పుడు మనం కొన్ని విషయాలను అయితే ఖచ్చితంగా పాటించాలన్నమాట. చాలామంది వరకు ఫోటో షార్ప్గా రావు అంటారు. సో దానికి మెయిన్ రీజన్ ఏంటంటే మనం కొన్ని విషయాలను మర్చిపోవడం మాత్రమే. సో అవి ఏంటంటే బర్డ్స్ ఫొటోస్ తీసేటప్పుడు ఎప్పుడు కూడా షట్టర్ స్పీడ్ అనేది చాలా హెవీగా పెట్టుకోవాలి. హెవీగా అంటే ఎక్కువ పెట్టుకోవాలన్నమాట. మినిమం 1200 అబవ్ పెట్టుకుంటే మనం తీసే ఆ యొక్క సబ్జెక్ట్ మూమెంట్ని క్యాప్చర్ చేయగలుగుతాం. అండ్ నెక్స్ట్ థింగ్ ఏంటంటే ISO ఎక్కువగా పెట్టుకోకూడదు. సో ISO మనకి క్రాప్ సెన్సర్ కెమెరా మీరు కానీ యూస్ చేస్తున్నట్లయితే 1600 బిలో పెట్టుకోండి. 1600 కూడా కాదు, ఇంకా తక్కువ పెట్టుకోండి. ఒకవేళ ఫుల్ ఫ్రేమ్ సెన్సార్ మీరు యూస్ చేస్తే మాత్రం 3200కి 3200 వరకు పర్లేదు, అంతకు మించి పెట్టుకుంటే చిన్న నాయిస్ అనేది యాడ్ అవుతుంది. అండ్ మెయిన్లీ ఒక విషయాన్ని అయితే గుర్తుపెట్టుకోవాలి, బాగా దూరంగా ఉండే సబ్జెక్ట్ని క్యాప్చర్ చేయడం వల్ల మనకి ఏంటంటే క్లారిటీ పడదు అనమాట. సో ఇప్పుడు నా దగ్గర ఉన్నది ఏంటంటే 200-600 లెన్స్. సో ఇది 200-600 లెన్స్ అనమాట. ఈ లెన్స్ని నేను 600 mm వరకు నేను క్యాప్చర్ చేయగలుగుతాను. ఓకే, అలాగని నేను బాగా ఫార్గా ఉన్న సబ్జెక్ట్ని క్యాప్చర్ చేయాలనుకుంటే అది అంతగా పడదనమాట. బర్డ్స్ ఎప్పుడు మనకి మహా అయితే ఈ సైజు నుంచి ఈ సైజు వరకు ఉంటాయి. సో అది అంత లాంగ్లో క్యాప్చర్ చేయాలనుకుంటే అంత షార్ప్గా పడవు. సో మీరు మినిమం తక్కువ డిస్టెన్స్లో ఉండేలాగా మీరు కనుక చూసుకున్నట్లయితే సబ్జెక్ట్ అంత షార్ప్గా పడుతుంది. అండ్
మీరు ఏ కెమెరా యూస్ చేసినా ఐ ఆటో ఫోకస్ అనేది ఎనేబుల్ చేసుకోండి. లైక్ కొన్ని రీసెంట్గా వచ్చిన కెమెరాస్లో అయితే బర్డ్ ఐ ఆటో ఫోకస్ కూడా ఉంటుంది, కొన్ని వాటిల్లో యానిమల్ అని ఉంటుంది. సో మీరు యానిమల్ ఉంటే యానిమల్లో పెట్టుకోండి, బర్డ్ కనుక ఆప్షన్ ఉంటే బర్డ్ ఐ ఆటో ఫోకస్ పెట్టుకోండి. దానివల్ల ఏంటంటే ఆ మోషన్ అది ఎగురుతూ ఉన్నప్పుడు ఐని ట్రాక్ చేస్తుంది. ఇది మేజర్గా సోనీ కెమెరాస్లో ఉంటుంది. సో సోనీ యూస్ చేస్తున్నాను కాబట్టి నేను అది చెప్తున్నాను. దీనివల్ల మనం సబ్జెక్ట్ని అయితే క్యాప్చర్ చేయగలుగుతాం. సో అక్కడ లాంగ్లో అయితే నాకు ప్యారెట్ కనబడింది, చూద్దాం, అక్కడికి వెళ్ళి తీద్దాం, ట్రై చేద్దాం. మనం వెళ్ళేసరికి అది ఉంటుందో లేదో తెలియదు. నియర్లీ ఒక 200 మీటర్స్ లాంగ్లో ఉంది. ఇక్కడంతా కన్స్ట్రక్షన్ జరుగుతుంది అనమాట. సో అందుకని బర్డ్స్ అవి ఎక్కువ లేవు. ఒకప్పుడైతే మంచిగా ఉండేవి. ఈ కెమెరాలే పట్టుకెళ్ళడం నాన్న బాధ. ట్రైపోర్డ్ లేకుండా తీయచ్చు, కానీ నా దగ్గర ఉన్న కెమెరాతో ట్రైపోర్డ్ లేకుండా వీడియోస్ అయితే తీయలేను నేను. ఫొటోస్ అయితే తీయచ్చు, కానీ యూట్యూబ్కి మనకి వీడియోస్ ఇంపార్టెంట్. ఇక్కడ నాకు 2 ప్యారెట్స్ కనబడ్డాయి. ఫస్ట్ లాంగ్ నుంచి షార్ట్ తీసేసుకుందాం. లైట్గా చినుకులు అయితే పడుతున్నాయి. ఆ ప్యారెట్స్ అయితే నాతో ఆడుకుంటున్నాయి, ఎందుకంటే అవి ఇక్కడ ఉన్నాయని నేను వచ్చాను, ఈలోపు అవి ఎగిరిపోయాయి అనమాట. సో ఆ లాంగ్లో ఉన్నాయి, ట్రై చేస్తాను నేను తీయడానికి. సో అక్కడైతే ఉన్నాయి, చాలా లాంగ్ అది. ఒకవేళ నేను ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్దామన్నా నా మూమెంట్ చూస్తే అవి ఎగిరిపోతాయి అనమాట. సో అవైతే అవి ఆడుకుంటున్నాయి, కానీ ఎలాగైనా సరే నేను ఆ ప్లేస్కి వెళ్తే నేను వాటిని మంచి షాట్ తీయగలను. చూద్దాం. అనుకున్న ప్లేస్ అయితే వచ్చాను, కానీ యాంగిల్ అయితే దొరకట్లేదు. బట్ ప్లేస్ మారాలి. నో యూజ్, అది ఎగిరిపోయి. సో బర్డ్స్తో ఇది ఉంటుంది. నేను అనుకుంటాను కానీ ఎక్కువగా ఉన్నాయి. అవన్నీ ఎగిరిపోయి అనుకుని నేనైతే గట్టిగా మాట్లాడాను. సో ఉన్న కూడా ఎగిరిపోయాయి అనమాట. వాటర్ క్యారీ చేయడం అయితే మర్చిపోయాను. సో బ్యాక్ వెళ్ళలేను, తప్పక ఎంత థర్స్టీగా ఉన్నా సరే నేనైతే ఇది కంప్లీట్ చేయాలి. సౌండ్స్ అయితే చాలా వస్తున్నాయి, కానీ బర్డ్స్ కనిపించట్లేదు. ఇప్పటివరకు అక్కడ మనకి ఒక ఆవులు, నియర్లీ ఒక 5 ప్యారెట్స్ ఉన్నాయి. అవి కాస్త ఈ చెట్టు మీదకి వెళ్ళాయి. ఆ గ్రీనరీలో నాకు అసలు కనిపించట్లే. ఫోకస్ చేద్దామని నాకు కనిపించట్లేదు అనమాట. చూడండి. సో ఈ ప్లేస్ అయిపోగానే మనం సర్దుకుని పోవాలి. టైంకి మెమరీ అయిపోయింది. సో ఇంకో మెమరీ కార్డ్ మార్చేలోపు బర్డ్ పాయ. ఇలా ఉంటుందండి వైల్డ్ లైఫ్ ఫోటోగ్రఫీ. చాలామంది వరకు ఇట్స్ ఈజీ, కెమెరా పట్టుకెళ్ళి ఫొటోస్ తీయడమే కదా, అమేజింగ్ ఉంటుంది, లైఫ్ బాగుంటుంది, ఏ తలనొప్పులు ఉండవు అని అనుకుంటారు. కానీ ఇవి తీయడం చాలా అంటే చాలా స్ట్రగుల్. అండ్ అవుట్డోర్లో వెళ్ళలేని వాళ్ళకు, అవుట్డోర్లో తిరగలేని వాళ్ళు చాలా ఇబ్బంది పడతారనమాట. ఎందుకు అని అంటే లైక్ చూడండి, ఈ యొక్క గ్యాడ్జెట్ని మన ఎక్విప్మెంట్ క్యారీ చేయాలి, బ్యాగ్ క్యారీ చేయాలి, ప్లస్ ఇలాగా బీటీఎస్ తీయడానికి ఒక కెమెరా క్యారీ చేయాలి. సో ఇవన్నీ సో డిఫికల్ట్ అండ్ ఎక్స్పెన్సివ్ కూడా. అలాగని మనకి వెంటనే ఇన్కమ్ జనరేట్ అవుతుందంటే జనరేట్ అవ్వదు. సో ఆ విషయాన్ని కూడా మీరు గుర్తుపెట్టుకోవాలి. వాట్ ఈస్ దట్? ఇట్స్ సో అక్కడ మీరు చూసినట్లయితే నాకు ఆ లాంగ్లో ఒక కాకి అయితే కనిపించింది. సో కాకిని తీయాలా అని మీరు అనుకోవచ్చు, బట్ ఇట్స్ ఎ బ్యూటిఫుల్ ఫ్రేమ్ అనమాట. ఒక ఫ్లవర్స్ ఉన్న చెట్టు పైన కాకి నాకు కనబడింది. అదొకటే బ్లాక్గా ఉంది. సో అది నాకు బాగుంది అనిపించింది. సో ఇది గాయ్స్ ఈరోజు లాగ్ అనమాట. సో ఎవరికైనా నచ్చినట్లయితే లాగ్ చేయండి. ఒకవేళ ఈ వీడియో ఎక్కువ మందికి రీచ్ అవ్వాలనుకుంటే కింద హైప్ అనే ఆప్షన్ ఉంటుంది. సో హైప్ అనే ఆప్షన్ని 3 times క్లిక్ చేయండి. సో నెక్స్ట్ వీడియోలో కలుసుకుందాం. థ్యాంక్ యూ, బాయ్.